안녕하세요, 안나입니다. 제가요, 요즘 엄청 핫한 데를 다녀왔습니다. 바로 신당동 계류관이라고 하는데요. 닭요리 전문점이에요. 신당동 서울중앙시장의 한켠에 자리 잡고 있는데요. 압구정동에서 야끼토리와 코슌을 운영하는 청광웅 셰프의 새로운 가게라고 합니다. 보이시죠? 장작들이 쌓여 있어요. 한방통닭인 참나무 능이 장작구이와 막국수가 대표 메뉴라고 하는데요. 그거 먹으러 다녀왔습니다. 매장은 원목 인테리어로 깔끔함이 느껴졌고요. 조명이 조금 노란 것이 아쉬웠습니다. 짜자잔! 계류관의 메인 메뉴인 참나무 능이 장작구이입니다. 가격은 21,000원이고요. 인스타그램에서 봤던 것보다 닭의 크기가 조금 많이 작은 것 같아서 아쉬웠는데요. 딱 보자마자 먹음직스러운 느낌은 빡 하고 들었습니다. 참나무의 향이 솔솔 느껴지고요. 달걀 가운데에는 찹쌀밥이 가득하게 들어있고요. 마늘과 은행, 능이버섯도 들어있습니다. 전체적으로 간이 세진 않았습니다. 남녀노소 누구나 무난하게 맛있게 먹을 수 있는 그런 맛이었고요. 비주얼은 100점 만점에 120점 정도 주고 싶고요. 맛은 100점 만점에 75점 정도 드리고 싶어요. 계류관에 생전 처음 보는 대마 할머니 막걸리가 있더라고요. 가격은 4,000원이고요. 먹어봐야겠죠? 막걸리는 이렇게 따면은 절대 넘치지 않습니다. 살짝 따주고 꽁꽁꽁 하고 입구를 3번 눌러주면 됩니다. 짠! 와, 뽀얀 사골 국물 같은 컬러감이네요. 한 모금 꼴까. 무슨 맛이냐면요. 장수 막걸리 맛입니다. 장작구이 치킨은 간이 세지 않기 때문에 계류관에서만 만날 수 있는 2가지 특제 소스에 찍어 드시면 더 맛있게 드실 수가 있어요. 하나는 청아알로 만든 젓갈이었는데요. 색깔은 빨개가지고 굉장히 맵고 짭조름할 것처럼 보였으나 닭가슴살이랑 같이 해서 먹으니까 환상의 조합이었어요. 전혀 짜지 않았고요. 고소한 닭가슴살과 달큰한 젓갈이 참 잘 어울리더라고요. 또 하나의 계류관의 특별한 소스는요. 닭고기를 다져 넣은 매우 달콤했던 된장인데요. 능이버섯 향이 진하게 배어든 쫀득쫀득한 찹쌀밥과 함께 먹으니까 입에 착착 감기는 게 맛있었습니다. 장작구이는 주문과 동시에 나왔는데요. 된장고기 막국수는 한참 있다가 나왔어요. 같이 먹고 싶은데 언제 나오는 거야? 현기증 난단 말이에요. 고기랑 면이랑 같이 먹어야 더 맛있다고요. 히히히, 놀라셨죠? 다시 정신 차리고 나레이션 해볼게요. 짜자잔! 된장고기 막국수가 나왔습니다. 닭 편육이 2점 올라가고요. 계란, 김치, 그리고 꼬들꼬들한 상추대가 들어갑니다. 면을 여기서 직접 뽑아냈다고 하는데요. 전체적으로 저는 무난한 맛이었어요. 이 닭 편육은 닭껍질, 똥집, 정육 등을 골고루 넣어서 만들었다고 하는데요. 어젯밤에 치킨 시켜 먹고 남은 치킨을 아침에 먹는 그 맛이었습니다. 정확하게 그 맛이었어요. 이 외에도 닭모듬전, 닭모래집 튀김, 닭 편육 등의 모든 메뉴가 다 특색이 있고 맛있다고 하는데요. 근처에 가시면 한번 들려보세요.